이토록 사랑하는데 떠날 시간 기다리는 가슴 아픈 우리 두 사람. 눈물에 젖은 승차권을 말없이 건네주면서 잊어야 할 사람인가 이토록 사랑하는데 그 사람은 떠나가고 나는 이제 보내야 하네. 마지막 인사이기에 하고 싶은 이야기는 목이 메여 말은 못하네. 눈물에 젖은 승차권을 마지막 인사이기에 하고 싶은 이야기는 목이 메여 말은 못하네. 떠나야 할 사람인가 이토록 사랑하는데 떠날 시간 기다리는 가슴 아픈 우리 두 사람. 눈물에 젖은 승차권을 말없이 건네주